चलो, भार कम है, अभी ज़्यादा। ফয়াজ। এই। ওই কু। আইলাম অনো। ওই যে নাস্তা করার। আর এদিকে আইয়া ও টয়লেটর উপরে উঠছি। ইন থাকি উঠি একটা চিন্তা করলাম আবার আইতাম না নি। আচ্ছা, সব ঘুরিয়া মারি দিছি। ও ঘুরাত লাগলাম, ও ঘুরিয়া আর, হ্যাঁ, না, লাইভ মারিয়ার। আনলিমিট তো, জানি, লাগদা। বাদে শেষ অই যিবো। না, না। আনলিমিট অইলে তো শেষ অইতো না। এক সপ্তাহ যাও চালাও। 498 টাকা এমনি নিছি। 20 টাকা আরো বাদি। 100 টাকা বাদি হইছে। কি? এটা জানো নি? 1 টাকা একটু তাওরি দিতে তিন। আর এগু রিচার্জ মারতো, ও নাম্বার মারছে। আর এগু অলরেডি আগে তিনি অ্যাক্টিভেট, এগু আরেকে চালায়। নাম্বার গো প্যাকেট। তার লস না নি? বাদে আমার উপর দেখো সমাধান লাগিয়া। আমি বললাম, "আমরা তো কিছু করার নাই।" বাদে করা, "আচ্ছা, তোরা তুমি তাহলে একটা বুঝো।" মানে 20 টাকা, ওই যে 100 টাকা এগু তারে দিলাম, আমারও মায়া হইছে। দেখিয়া তো কিন্তু আর ঘুরে তারও পাইবার লাইন নাই। বাদে 100 টাকা আরো ফাজিল দিছি। আমার 700 টাকা ঘুরে গেছে, এই বেটার গেছে 550। অনো তা লইছইন 500 টাকা দি, তোমরা বেশি গেছে কি? ও যে, অনো, এক সপ্তাহ, এক সপ্তাহ আনলিমিটেড নি। তারা যেটা লইছইন, এটা তো কমে। ও দামে লইছইন। আমরা সিমর দাম কত দিছি? 150।